บ่มีละเด้สมัยนี้ เออ สมัยก่อนนี่ โอ้ย เลื่อยไม้นำฮ่มบักม่วง โอ้ ยอดเยี่ยม ยอดเยี่ยม ฟื้นฟูสิ่งที่เคยเฮ็ดมา สายใย เป็นตาได้สอนฮวกบ่ เอาให้ได้สอนฮวกเด้อยายเด้อ ทางนี้เป็นจังใด เฮ็ดหยัง ย่างปลาตำบักหุ่ง ย่างหลายๆ สิกินนำ เออ แม่นหยังนั่น นึ่งข้าวติ โอ้ ประเพณีพื้นบ้านอีสานเฮา พี่น้องเอ้ย เคยมีบ่ เคยเห็นบ่ หม้อใหม่แล้ว ถืกกลิ่นหม้อใหม่แล้วเด้นั่น อิ๊ว มันใหม่แล้วเด้นั่น มันใหม่อีหยัง โอ้ ซ้ำพ่อว่า เออ ทางปุ่นไปเฮ็ดหยังนั่น เฮ็ดหยังนั่น ใส่เบิ่ง ใส่เบิ่ง ทางนี้เฮ็ดอีหยัง โอ้ สานหยังนี่ กระติบข้าวติ โอ้ เก่ง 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 โอ้ ใส่เบิ่งคืองามแท้ เฮ็ดจังใดเจ้า อีหยังก่อนนี่ ต้นไหลค่ะ ต้นไหล โอ้ ต้นไหล ต้นกกเฮานี่ติ ต้นไหล มันเป็นจังใด โอ้ ติ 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 เออ บัดนี้เฮาแช่น้ำซะก่อนติ แม่นค่ะ โอ้ แช่น้ำแล้วเฮาจะค่อยมา มันจะค่อยนิ่ม เฮ็ดจังใดมันก็ได้เส้นจังซี้ ซอยเอามาตาก เอามัน เป็นลำ เป็นลำ เออ มันเป็นลำละบาดนี้ เวลาซอยเอาหยังซอยมัน มันจะมีมีดซอยอยู่ โอ้ ใส่ผู้สานแห พ่อใหญ่ เอาให้มันได้ตึกแหเด้อ เอาให้มันได้ตึกเด้อมื้อนี้เด้อ ปาด เขาเอิ้นแหหยังนี่ เขาเอิ้นแหหยัง แหลาย แหลายคุณตา ติ ขนาดมัน ก็เอิ้นว่าตาถี่ตาห่างจังใด โอ้ย แหห่าง เออ หว่านปลาค่อใหญ่ โอ้ย ให้ได้อันหนึ่งเด้อพ่อใหญ่เด้อ อันนี้ต้นหยังก่อ ต้นมะงิ้ว เออ โอ้ เข้าท่า เข้าท่า ขบวนนี้เป็นตาให้คะแนนเต็ม เออ ดีๆ ฟื้นฟูประเพณีเฮา